Hi everyone, my name is Parthu. I have recently completed my CMA Foundation exam. The results are out. I got 264 out of 400. My parents feeling very proud of my success. ఇదంతా జరిగిందంటే కేవలం మా కాలేజ్ సిహెచ్యుఎస్ అకాడమీ వల్లనే. నేను ఇక్కడ హాస్టల్లో ఉంటున్నాను, సిహెచ్యుఎస్ అకాడమీ కన్పూర్. హాస్టల్ అందించే ఫెసిలిటీస్ అయితే చాలా బాగున్నాయి అండ్ ఫుడ్ అయితే ఇంకా బాగుంది. ఎక్కడికి వెళ్ళినా ఇలాంటి ఫుడ్ అయితే దొరకదు. బట్ మా సిహెచ్యుఎస్ అకాడమీ అందిస్తున్న హాస్టల్ ఫెసిలిటీస్ కానీ, మంచి చదువు కానీ, మంచి గైడెన్స్ కానీ, మంచి డిసిప్లిన్ కానీ వన్ ఆఫ్ ది బెస్ట్ అని చెప్పచ్చు. అండ్ థ్యాంక్ యూ సిహెచ్యుఎస్ అకాడమీ ఫర్ మై సక్సెస్.